ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดแก่ท่านสาธุชน คนใจบุญทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลาย ได้กระตำบำเป็งมา เข้าถ้วยก้วยหน่วย นอนวัดนอนวา จ๋ำศีลภาวนา พระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ พระธาตุหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองหมู่ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ตังป้อตังแม่ และญาติธรรมตังหลาย ข้าราชการบ้านเมือง ป้อก๊า พาณิชย์ เกษตรกรรม คนขับรถ ครูบาอาจารย์ พระสงฆ์ สามเณรเจ้า ตี้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ ทุกผู้ทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ธุรกิจต่างๆ ต่อไป ประนมมือขึ้นว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจ จามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า การฟังธรรมต๋ามกาละเวลาเป๋นมงคลประเสริฐ มาแล้วเน่อ เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในครัวเฮือน มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในแพะในป่า ตี้ไปเซาะเห็ดเซาะห่าน เอาวิทยุไปตวย มาเถิงรถจักรยานตี้ถีบออกก๋ำลังเมื่อเจ๊า มาเถิงกู้ตี้กู้ตางตี้ท่านผู้ฟังตังหลาย เปิดวิทยุ FM 90.75 ของจุดปฏิบัติก๋านมูลนิธิบุญญาภรณ์ และฟังจาก FM 96 ของสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ มาเถิงสถานีวิทยุต่างๆ ตี้เปิ้นมีเมตตาธรรม ได้รีเลย์ถ่ายทอดเสียงเมื่อเจ๊าวันนี้ เป๋นบุญเป๋นกุศลเป๋นอย่างมาก มาหื้อต้านตังหลายได้สดับตับฟังพระธรรมกำสอน อันเป๋นอาหารตางจิตตางใจ๋ อันเป๋นเครื่องประดับตางจิตตางใจ๋ อันเป๋นยาโรคตางจิตตางใจ๋ มาเป๋นเครื่องดื่มหื้อความชุ่มชื่นตางจิตตางใจ๋ เพราะธรรมะนี้เป๋นอาหารชนิดนึ่ง เป๋นยาชนิดนึ่ง เป๋นเครื่องประดับ ชนิดนึ่ง เป๋นน้ำทิพย์ชโลมจิตใจ๋ชนิดนึ่ง ถ้าหากว่าคนใดนำเอาธรรมะนั้นไปใจ๊ จะเป๋นอาหารตางใจ๋ก็ได้ ทำหื้อจิตใจ๋อ้วนท้วนสมบูรณ์ บ่มีตุ๊กข์ บ่มีโศก มาเป๋นยาตางใจ๋ คือยาความโลภ ความโขด ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ถ้าว่าเอามาเป๋นยาตางนี้จะได้ผลมาก ความเดือดร้อนตึงวันตึงวันนี้ก็เพราะว่ามีโลภะ โทสะ โมหะ มานะ ทิฏฐิ อิจฉาริษยากั๋นนั่นเอง ถ้าเอาธรรมะไปใจ๊แล้ว จะหายจากโรคเหล่านี้ โรคความโลภ ความโขด ความหลง ความอิจฉาริษยา อาฆาตพยาบาท ชิงดีชิงเด่นซึ่งกั๋น มันจะหายไป โลกปัจจุบันนี้แข่งกั๋น เพราะอิจฉาริษยากั๋น บ่ได้เอาธรรมะไปใจ๊ จึงสิ่งเหล่านี้ผุดขึ้นมา เกิดขึ้นมา แล้วเป๋นเครื่องประดับโดย คนใดเอาธรรมะไปใจ๊นี่ สวยงาม เป๋นตี้กราบไหว้สักการะปู๋จาแก่คนตังหลาย เหล่านี้เป๋นต้น ตางสถานีวิทยุจึงได้ออกประกาศธรรมเมื่อเจ๊า มาแล้วเน่อ ฟังธรรมะธัมโมกั๋น หื้อมีความสะสวยงดงาม มีกำกลอนบทนึ่งว่า คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความฮู้ยืนอยู่นาน คนจะรวย รวยศีลรวยทาน ไม่ใช่บ้านโต นี่ฟังแล้วเฮาจะเข้าใจ๋ว่า คนงามนั้น งามตังนอก ผิวพรรณวรรณะงาม หน้าต๋างาม เป๋นชายงาม เป๋นแม่ญิงงาม มันงามบ่เมิน เพราะว่าแก่เนื้อแก่ตั๋วมาก็เหี่ยวแห้งไปแล้ว เอาหยังมาปะมาปอกมันก็ผุดขึ้นมา ผมขาว เอาสีดำมาย้อม บ่เมินบ่นาน ตังเก๊ามันก็ขาวขึ้นมา ตังป๋ายมันดำแต๊ ตังเก๊ามันขึ้นมา มันฝ่าฝืนธรรมชาติ มันบ่เมินบ่นาน ทาแป้งทาลิป วันเดียวนอนเมื่อคืนก็หายแล้ว วันพูกก็ต้องเอามาใส่แถมใหม่ ถ้าเฮางามตี้จิตตี้ใจ๋นั้น มันงามเมิน งามนาน บ่ร่วงโรยสักเตื้อ งามน้ำใจ๋ บ่ใจ้งามตี้ต๋าตี้หน้า คนจะรวย คนจะงาม งามน้ำใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน หมายความว่าคนจะสวย สวยด้วยจรรยามารยาท ผ่อแล้วบ่อิ่มบ่ก้าย คนตี้มีจรรยามารยาทบ่ดี ปากบ่ดี อยู่ตี้ไหน ใผก็บ่ชอบ ใผก็จัง ถ้ามารยาทดีอ่อนน้อม ผ่อแล้วบ่อิ่มบ่ก้ายสักเตื้อ คนจะแก่ บ่ใจ้แก่เพราะอายุสังขาร บางทีก็เฒ่าเปื้อเกิดเมินบ่ดาย คนจะแก่นี่ต้องแก่ความฮู้ อย่างป้อออกแม่ออก ญาติกาตังหลาย ฟังธรรม กู้เจ๊า กู้เจ๊า อันนี้คือความแก่ แก่ความฮู้ ถามอะหยังก็ได้ หรือจ๋ำบ่ได้ก็ยังดีกว่า คนจะรวย เปิ้นบอกว่า รวยด้วยศีล รวยด้วยตาน หมั่นทำบุญ หมั่นทำตานไปไจ้ๆ บ่ใจ้ว่าบ้านใหญ่บ้านโต อันนั้นบ่เมินมันก็จากเฮาไปก็ได้ พูดเถิงตานนี้ก็ออกแม่ออก ท่านผู้ฟังตังหลาย ก๋านหื้อก๋านแบ่งก๋านปั๋น บางอย่างเปิ้นก็ว่าบ่ได้บุญ ก๋านหื้อก๋านนี้ ตุ๊ลุงจะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเล่าหื้อต้านตังหลายฟัง ใผจ๋ำได้ก็จ๋ำเอา จ๋ำบ่ได้ก็จดเอาก็ได้ เพราะว่าสมองเฮานี้อันใดก็ดีจ๋ำ จดเอาไว้ ความฮู้จะเกิดขึ้น เปิ้นว่า สุจิปุริ สุ นี่คือก๋านฟัง ฟังไปฟังไปจะเกิดความฮู้ จิ นี่คือจินตนาการ กึ๊ดเอา แล้วจะเกิดความฮู้ สุจิ และปุ คือก๋านปุจฉา อู้กั๋นไปอู้กั๋นมา ก็เกิดความฮู้ เปิ้นฮู้ของเฮาพ่อง เฮาฮู้ของเปิ้นพ่อง ลิ นี่ก็คือลิขิต จดไว้เขียนไว้ เมินๆ ไปปะเข้าใส่เพิ่มเติมความฮู้ขึ้น เรียกว่าหมั่นจ๋ำศีลกิ๋นตาน ตานบางอย่างบ่ใจ้ตาน บ่ได้บุญ อู้กั๋นง่ายๆ ผู้ตานตี้บ่ได้บุญมีหยังพ่อง นึ่ง ตานน้ำเมา สอง ก๋านหื้อมโหรสพ สาม ก๋านหื้อหญิงแก่ผู้ชาย สี่ ก๋านหื้อโคอุสภะ ห้า ก๋านหื้อรูปภาพรูปเขียน หก ก๋านหื้อศัสตราอาวุธ เจ็ด ก๋านหื้อยาพิษ แปด ก๋านหื้อโซ่ตรวน เก้า ก๋านหื้อไก่และสุกร 10 ก๋านหื้อเครื่องชั่งเครื่องตวงตี้โกง อันนี้ 10 ข้อตวยกั๋น ป้อออกแม่ออกบางคนบ่เกยกึ๊ด แล้วบ่เกยได้ยินกำเตื้อ วันนี้ตุ๊ลุงจะเอากุญแจ ลูกกุญแจไข แล้วเปิดหื้อต้านตังหลายได้หันตังใน ปากั๋นตั้งอกตั้งใจ๋ฟังดีๆ หรือว่าของตี้มันคว่ำอยู่หั้น เฮาหงายขึ้นหัน อย่างเขาเล่นไฮโล ขะล็อก ขะล็อก ต่ำสี่ ต่ำสูง ต่ำอย่างใดบ่ฮู้ พอหงายขึ้นจะฮู้ตันทีว่ามีลูกอะหยังพ่อง ตั้งแต่ 1 เถิง 6 หมู่นี้เป๋นต้น ถ้ามันขะล็อกขะล็อกในนั้นบ่หัน วันนี้จะได้มาเปิดหื้อต้านตังหลายได้ฟังว่า หื้อทำบุญสุนตานไปไจ้ๆ เต๊อะ ตานบางอย่างมันก็บ่ได้บุญ แล้วบ่จื้อว่าเป๋นก๋านตาน เอาไปตานแล้วบ่ได้บุญ บ่จื้อว่าเป๋นตาน ข้อนึ่ง มัชฌะทาน คือก๋านทานน้ำเมา ก๋านหื้อน้ำเมา บ่ว่าจะเป๋นยาบ้า ยาอี ฝิ่น กัญชา สุราเมรัยก็ต๋าม เอาไปถวายแล้วบ่ได้บุญ เพราะสิ่งเหล่านี้มันมีพิษเจือปน ตุ๊ลุงก็เกยโดนมาแล้ว บางคนเมาหาป้อ เมาหาแม่ เอาขันข้าวมาตานตวย แล้วเอาเหล้ามาตวย บอกว่าเมื่อป้อมีจีวิตอยู่ ป้อเปิ้นชอบเหล้า เอาใส่ขันข้าวมาตวย อันนี้ก็ขอประกาศ ขอเมตต๋ากับต้านผู้ฮับฟังรายก๋านนี้ทุกคนทุกท่าน เปิ้นว่าอย่าไปเยียะ อย่าไปทำ ซ้ำเติมกั๋นล้ำไป เปิ้นต๋ายก็เพราะเหล้านั้นแล้ว ตับแข็ง ปอดบวม เป๋นป่งถุงลมป่งพอง เป๋นสะปะสะปื้น ต๋ายก็เพราะเหล้าเพราะยา แล้วเฮาเอาไปตานหื้อเปิ้นแถม มันจะเพิ่มเติมเสริมต่อเกินไป และก็เป๋นก๋านเสียเวลา เสียเงิน เสียสตางค์ตี้ซื้อเหล้าไปตานหื้อป้อ ตานหื้อแม่ ตานหื้อเปื้อน ตานหื้อฝูง เปิ้นว่าเยียะไปเลย มันบ่ดี มันเป๋นพิษเป๋นภัย บ่เป๋นประโยชน์ อันนี้แตนตี้จะได้บุญได้กุศลกลับเป๋นบาป อันนี้เป๋นข้อตี้นึ่ง ขอเมตต๋ากับต้านผู้ฟังตังหลาย เฮาได้ยินแล้วกำนี้ ขอหื้อต้านตังหลาย ตั้งอยู่ในโสวัจจสตา ว่าง่ายสอนง่าย จะไปหัวดื้อหัวแข็งหัวรั้น มันบ่มีสาระ บ่มีประโยชน์อันใด อันนี้เป๋นข้อตี้นึ่ง เรียกว่ามัชฌทาน ทานัง ก๋านหื้อน้ำเมาเป๋นทาน ไม่ชื่อว่าเป๋นก๋านทาน หรือว่าเอาไปฮอมเปื้อนฮอมฝูง หวังจะได้บุญได้กุศลนั้น อย่าไปกึ๊ด เมื่อมีก๋านมีงานหยัง เจ้านายมีงาน เอาเหล้าไปจ้วย หวังว่าจะได้บุญกุศล เป๋นก๋านทำลายภาพพจน์อันบ่ดีบ่งาม สืบเถิงลูก สืบเถิงหลานต่อไป แล้วบางทีมีก๋านมีงานไล่ขอเปิ้น ผู้มีอำนาจ ผู้มีอิทธิพล ไล่ขอเปิ้น หาฮู้ไม่ว่าเจ้าของเหล้าแจ้งตวยก้น เพราะว่าไปขอของเปิ้นบ่ดายบ่ดาย ขาดทุนตวย ข้อตี้สอง สมัชฌทาน คือก๋านหื้อมหรสพ บ่เป๋น จะเป๋นดนตรีกา เป๋นลิเก เป๋นลำวง เป๋นอะหยังนี่ เป๋นเจ้าภาพหื้อ อันนี้ก็บ่ใจ้ตานในตางพระพุทธศาสนา ตางพระพุทธศาสนานี้บ่ยกย่อง บ่สรรเสริญ เอาอันนั้นไปฮอม เอาอันนี้ไปฮอม เป๋นต้นว่าดนตรีกา ฮอมซอกา อย่างหมู่เนี้ย บ่ใจ้เป๋นก๋านตานเน่อ เป๋นก๋านหื้อกั๋นบ่ดายบ่ดาย บ่ได้บุญ บ่ได้บาป เสียเวลาเป่าๆ บ่ดาย เหมือนก่องตี้บ่มีอะหยัง ตังนอกแต๊หาดีแต๊ เป๋นก่องแต๊ พอเปิดตางในบ่มีหยังสักอย่าง เสียเปล่าๆ เสียเวล่ำเวลา อันนี้ก็ขอเล่าฝากไว้หื้อปี้น้องตังหลาย ต่อไปถ้าเฮาได้ยินอย่างอี้แล้ว เฮาจะบ่ทำต่อไป เพราะมันบ่ได้ผล บ่ได้ประโยชน์ บ่ได้บุญ บ่ได้กุศลเนี่ยสักอย่าง เนี่ย บุญศีลบุญตานตี้กระทำบำเพ็งมา ตานบางอย่างมันก็บ่มีผลกับเฮา เสียเวล่ำเวลา เสียตี้นาฟรีๆ แล้วก็แถมอันข้อตี้สามเปิ้นว่า ก๋านหื้อแม่ญิงแก่ป้อจาย โดยวิธีใดก็ต๋าม เอาแม่ญิงไปหื้อ มันเป๋นกิเลส เป๋นกามโลกี เอาไปหื้อใจ๊กา จะเอาไปหื้อเป๋นเมียกา เอาไปบำรุงกามตัณหาราคะกา อย่าไปกึ๊ดว่ามีบุญมีกุศล เป๋นบาปเป๋นกรรมกับตั๋วแถมซ้ำ ต่อไปนี้เฮาได้ยินแล้ว เฮาจะบ่ทำ ได้สามข้อแล้วเน่อ หื้อน้ำเมา หื้อเครื่องดนตรี หื้อแม่ญิงแก่ป้อจาย อันนี้บ่ได้บุญ แล้วข้อตี้สี่เปิ้นว่า ก๋านหื้อโคอุสภะ หื้องัว หื้องัวอุสภะ คือหมายความว่าหื้องัวตี้ใจ๊บ่ได้ พิ คนพิก๋านกา เอาไปใจ๊ไปสอยบ่ได้ หรืองัวตี้เปิ้นจะเอาไปเข่นไปฆ่า เอาไปเป๋นจิ๊นเป๋นอาหาร อันนี้ก็จื้อว่าบ่ได้บุญ บ่ได้กุศลหยังสักอย่าง กลับจะเป๋นบาปกับตั๋วเอง งัวนี้เป๋นงัวในประเทศอินเดียในสมัยโบราณแล้ว บ่ใจ้ว่าเอามาแป๋งมาไปกั๋นปัจจุบันนี้ และนอกไปจากนั้น ข้อตี้ห้าเปิ้นว่า จิตตกัมมทาน ก๋านหื้อรูปภาพรูปเขียน ก๋านเอาหื้อรูปฮูปเขียน คือหมายความว่า รูปอันบ่เป๋นสาระ บ่เป๋นประโยชน์หยังสักอย่าง เป๋นจินตนาก๋าร เอาไปหื้อกั๋นนี้ก็เป๋นบ่ใจ้ก๋านหื้อตาน เอายื่นหื้อปั๋นโดยจิตไมตรีกั๋นบ่ดาย แล้วข้อตี้หกเปิ้นว่า ก๋านหื้อศัสตราอาวุธ หื้อศัสตราอาวุธ หมายความว่าเอาหื้อเครื่องฆ่า มีดก็เป๋นมีดตี้เอามาตัดไม้ก็บ่ได้ เอามาจักตอกก็บ่ได้ เป๋นปืนผาหน้าไม้ เป๋นอาวุธ เป๋นลูกปืนนี้ อันนี้เป๋นเครื่องฆ่าตังนั้น เอามาทำอะหยังก็บ่ได้ อันนี้เอาหื้อกั๋น โอ้ เปิ้นยังถือลูก บางคนเปิ้นถือ จะเอามีด เอาศัสตรา เอาอาวุธ เอาหอก เอาดาบหมู่นี้ หื้อกั๋น แล้วเปิ้นว่าแก้เคล็ด เอาสตางค์หื้อเหียบาท 2 บาท เป๋นก๋านซื้อเอา มาซื้อเอา แลกเอา โดยได้ยินเปิ้นอู้กั๋นเล่ากั๋น บางทีมีปืนแล้วบ่มีลูก เอาลูกปืนหื้อกั๋นแล้วซื้อเอาบาท 2 บาท เป๋นก๋านแก้เคล็ด ถ้าเอาไปหื้อนั้น เปิ้นว่ามันเป๋นสิ่งตี้บ่ดี ศัสตราอาวุธทุกชนิด เป๋นมุยผ่าหลัว มุยตัดไม้ มีดตัดไม้ ผ่าหลัว โบ๊ะหลัวนี่ก็คงจะอนุโลมหื้อกั๋นได้ ปอจะได้ประโยชน์อยู่ อันนี้หมายเถิงศัสตราอาวุธต่างๆ ตี้มันเข่นมันฆ่ากั๋น เอาหื้อกั๋นแล้วบ่ได้สาระประโยชน์ แล้วข้อตี้เจ็ดว่า ก๋านหื้อยาปิ๊ด ยาเจียใจ๊แล้วมันต๋าย สัตว์ก็ต๋าย คนก็ต๋าย แล้วข้อตี้แปดว่า ก๋านหื้อโซ่ตรวน หื้อขะแจ๋มือในกา หื้อเหล็ก เหล็กตี้เป๋นโซ่ เป๋นโซ่ เป๋นเหล็กโซ่ตรวน ตี้มัดแข้งสองข้าง มัดแขนสองข้าง เอาหื้อกั๋นนี้ก็บ่ใจ้เป๋นตานในตางพระพุทธศาสนา เพราะว่าของเหล่านี้เอาใส่ไปแล้วมันจะทรมาน มือก็ยุบยังกำยังบ่ดูต้าง ตี๋นก็จะเตียวจะย่างก็บ่ได้ ถ้าเอาหื้อกั๋นนี้บ่ใจ้ก๋านทำบุญทำตาน ไร้สาระไร้ประโยชน์ หื้อโซ่หื้อตรวน แล้วข้อตี้เก้าว่า ก๋านให้ไก่และสุกร เอาไก่หื้อกั๋น เอาหมูหื้อกั๋น เปิ้นจะต้องซื้อโดยเงินโดยทอง เพราะไก่มันบ่ได้เป๋นสัตว์ตี้ทำประโยชน์หื้อแก่คน อย่างเดียวเต้าอั้นน่ะ คือเอาไปกิ๋น เอาไปใจ๊ เอาไปฆ่า เอาไก่หื้อกั๋น นึกว่าจะได้บุญ ตี้เขาเอาไก่มาป่อยวัด นึกว่าจะได้บุญ บ่ได้ เพราะว่าสัตว์หมู่นี้มันบ่ได้ทำประโยชน์หยังหื้อคน ถ้าเป๋นงัวเป๋นควายนี้ก็ยังทำประโยชน์หื้อแก่คนได้ เอามาใจ๊มาสอยเป๋นสัตว์พาหนะ หมูก็อย่างเดียวกั๋น เอามาทำประโยชน์หยังก็บ่ได้ นอกจากเอาไปฆ่าไปแก๋งไปกิ๋นจิ๊นกิ๋นเนื้อ คนใดเอาหื้อกั๋น ไก่หื้อกั๋นเป๋นตั๋ว หมูหื้อกั๋นเป๋นตั๋วนี่ ในทางพระพุทธศาสนาว่าไม่ใช่ทาน ถ้าเอาหื้อละใจ๊เป๋นประโยชน์อย่างอื่น บ่เข่นบ่ฆ่าอย่างอื่นนี่ก็ปอจะอนุโลมได้ อันนี้นำมาเสนอหื้อเจ้าปี้ คือนายน้อง ป้อออกแม่ออกได้ฟังได้ยิน แล้วสิ่งเหล่านี้มันจะบ่ได้บุญอะหยังสักอย่างกับเฮา ไร้สาระเสียประโยชน์ ข้อสุดท้ายว่าก๋านหื้อเครื่องจั้ง เครื่องตวงอันตี้ปันโกงเปิ้น กั๋ง เปิ้นว่าโกงต๋าจั้งต๋ายอย หมู่นี้มันก็บ่เป๋นประโยชน์อะหยัง แน่ตี้จะทำลายล้างผลาญ นำตี้จะหื้อคนอื่นได้เดือดร้อน เครื่องจั้ง เครื่องจั้ง จะเป๋นเครื่องตวง เครื่องวัดตี้มันโกงเปิ้น ผลิตออกมา หน้าตี้เปิ้นจะได้นัก ซ้ำไปโกงหื้อได้น้อยเดียว อันนี้ก็ไร้สาระไร้ประโยชน์ เปิ้นบอกว่าอย่าไปเยียะ มันบ่ได้สาระไร้ประโยชน์ วันนี้นำเอาเรื่องก๋านหื้อตี้บ่นับว่าเป๋นก๋านตาน มาเสนอหื้อปี้น้องตังหลายได้ฟัง ถ้าคนใดหื้ออย่างอี้เนี่ย บ่จะไปหวังบุญ คือความดีหยังกับกั๋น เพราะแต่ละอย่างนั้นมันเป๋นพิษเป๋นภัย ขอทบทวนแถมกำนึ่งเน่อ เปื้อหื้อต้านตี้สนใจ๋ได้ยินได้ฟัง นึ่ง ก๋านหื้อน้ำเมา สอง ก๋านหื้อมโหรสพ สาม ก๋านหื้อหญิงแก่ผู้ชาย สาม ก๋านหื้อโคอุสภะ สี่ ก๋านหื้อรูปภาพเขียน ห้า ก๋านหื้อศัสตราอาวุธ หก ก๋านหื้อศัสตราอาวุธ เจ็ด ก๋านหื้อยาพิษ แปด ก๋านหื้อโซ่ตรวน กระแจมือเนี่ย โซ่ตรวน ก็ตลอดเถิงโซ่เจื้อกเหล็ก ข้อตี้ 9 ก๋านหื้อไก่และหื้อสุกร ข้อตี้ 10 ก๋านหื้อเครื่องชั่ง เครื่องตวง เครื่องตวงตี้มันโกง โกงคน โกงคนอื่นหื้อได้รับความเดือดร้อน วันนี้นำเอากำตี้ว่า มันจ๋ำศีลกิ๋นตานไปใจ้ๆ เต๊อะเยียะ แล้วบ่ใจ้ว่าตานอะหยังจะได้บุญเหียปะตกปะเสี้ยงก็บ่ใจ้ บางสิ่งบางอย่างตี้เฮาเล่ามานี้ มันบ่ใจ้เป๋นก๋านตาน ในฐานะตี้เฮาเป๋นจาวพุทธ หื้อได้เว้นจี๋เว้นจากเหีย หื้อตานสิ่งตี้มีสาระมีประโยชน์หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง เมื่อคืนนี้หลังจากตี้ตุ๊ลุงได้ออกรายก๋านแสงเทียนเสียงธรรมไปแล้ว มีป้อออกได้โทรศัพท์มาหาตุ๊ลุงว่า ขอตุ๊ลุงเอานำกำตี้ว่า อย่าไปเอาลูกไปนา อย่าไปเอาหมาไปโต้ง ขอตุ๊ลุงอธิบายหื้อฟังสักกำลอ มันหมายความว่าจาใด ความหมายตื้นๆ ก็เป๋นความจริงแต๊ ตี้โบราณเปิ้นว่า เอาลูกไปไฮ่ไปนาตวย มันบ่ได้เยียะหยัง มันบ่ได้ประโยชน์อะหยัง กำเดียวก็ไห้ กำเดียวก็ไห้ บ่ได้ก๋าน บ่ได้งาน เอาหมาไปต้งตวย บางเตื้อก่ำลังหว่านกล้าไว้ ก่ำลังงอก ก่ำลังงาม หมาไปโล่นลัดกล้าเหียปะตกปะเสี้ยง อันนี้จะว่าไปว่ามาก็เป๋นของหืดของตี้บ่ดี แต่ก่อนเมื่อเป๋นละอ่อนได้ยินเปิ้นว่า มีจาวเขาจาวดอยเนี่ย เอาลูกไปไห้ตวย เกิดได้บ่กี่วัน แล้วก็เอาห้อยต้นไม้ไว้ ปรากฏว่ามีต่อ เปิ้นฮ้องว่าต่อขุม ต่อจิกุ่ง มันตั๋วใหญ่ ไปสาบกิ๋นละอ่อนตี้เกิดใหม่ๆ ห้อยไว้ ก็นึกว่าเป๋นอาหาร ปากั๋นมาคบละอ่อน ไห้แว่แว่ สักกำเดียวแม่โล่นมาผ่อ เหลือก้ากระดูก โครงกระดูก ต่อปากั๋นลุ่มมาต่อย บกเอาละอ่อนไปเป๋นอาหารเหียหมด ต่อขุมนี่มันเป๋นต่อใหญ่ เปิ้นฮ้องว่าต่อจิกุ่ง มันตั๋วใหญ่ มันคบกำเดียวก็เป๋นก้อน เป๋นก้อน เป๋นก้อน ละอ่อนเลยต๋ายไปเหีย เนี่ยเปิ้นบ่หื้อเอาลูกไปนา เอาหมาไปต้ง มันบ่ดี คือกำนี้คือหมายความว่า สิ่งตี้ควร สิ่งตี้บ่ควร เอาลูกเอาเต้าไปผ่อไปกอยสิ่งตี้บ่ควร มันเกิดขึ้นมาแล้ว ปัจจุบันนี้ แต่ก่อนเปิ้นจะซื้อข้าวต้มข้าวหนมหื้อละอ่อน ป้อแม่มัน ป้อแม่เป๋นคนไปซื้อมาหื้อลูก บ่ใจ้ว่าหื้อลูกไปซื้อ เวลานี้ป้อแม่จวนลูกไปซื้อของตี้ร้านสรรพสินค้า เปิ้นมีหั้นหมด เป๋นโลตัสกา เป๋นสโตร์หมู่นี้ ปาลูกไปตวย ไปปะใส่ของตี้ลูกต้องก๋าน ไห้แว่ๆ อยู่หั้น บ่ซื้อก็บ่ได้ ขายหน้าขายต๋า เพราะว่าเฮาบ่ได้ข้อมูลตี้แต๊จริง แต่ก่อนนี้เปิ้นหื้อป้อหื้อแม่ไปซื้อมาหื้อ บ่ใจ้ว่าหื้อลูกไปจ่ายสตางค์ บ่าเดี่ยวนี้มันจ๋ำหื้อละอ่อนใจ๊เงินเป๋น บ่ใจ้ว่าใจ๊หื้อละอ่อนไปเยียะเวียกเยียะก๋าน เซาะเงินเซาะทองเหมือนสมัยโบร่ำโบราณ มันปิ้นไปเหียแล้ว ปี้เหยน้องเหย อันเนี้ยเอาลูกไปนา เอาหมาไปต้ง เพราะว่าเอาไปตวยเขาเกยได้จ่ายสตางค์ เอาไปเอามาละอ่อนเลยจ้างไปในก๋านจ่าย พอสตางค์หื้อแล้วก็ได้ของคืนมา ก็เลยย่ามฮบป้อฮบแม่ไปตึงวันตึงวัน มีแถมอย่างตุ๊ลุงเกยได้ยินเปิ้นเล่าหื้อฟัง ว่าละอ่อนบ่าเดี่ยวนี้มันหลวก หลวกเหลือป้อเหลือแม่ หลวกไปในก๋านใจ๊ก๋านจ่าย เพราะป้อแม่ไปป้อนข้อมูลตี้บ่ถูก มีรายนึ่ง แม่มันเอาใบ 20 ใบ แล้วใบ 10 แถมใบ แล้วเหรียญ 5 แถมอัน ใบ 20 ใบ เหรียญ 10 แล้วก็เหรียญ 5 เอายายหื้อลูกมัน ใบ 20 แล้วก็เหรียญ 10 เหรียญ 5 เอายายหื้อลูกมัน แม่มันทดลองว่าลูกมีไอคิวสูงเต้าใด มันสมองดีเต้าใด หื้อลูกมันจี๊ว่า สมมติว่าถ้าแม่จะเอาสตางค์หื้อน้องสามอันเนี้ย น้องจะเอาอันใด ลูกมันผ่อไปผ่อมา จี๊เหรียญ 10 ปุ้น ว่าเอาอันนี้แม่ แล้วเอากระดาษห่อหื้อน้องกำเนาะ จี๊เหรียญ 10 แล้วหื้อแม่มันเอาใบซาวห่อเหรียญ 10 หื้อลูกมัน เหลือเหรียญ 5 อันเดียว เพราะว่าเอาลูกไปนา เอาหมาไปโต้ง สิ่งตี้มันบ่ดีบ่งาม ปาลูกไปร้านโลตัสกา สโตร์กา หมู่เนี้ย อันนี้มันเป๋นก๋านส่อหื้อหันว่า สถานตี้เช่นนั้นน่ะ เป๋นสถานตี้เอาสตางค์ไปแลกเปลี่ยน ละอ่อนบ่าเดี่ยวจึงใจ๊สตางค์เป๋น ใจ๊สตางค์จ้าง บ่มีก๋านประหยัด เอาละเน่อ ป้อออกแม่ออก บ่าเดี่ยวนี้มัน โอ้ 6 โมงเกิ่งป๋ายแล้ว มันจะป๋ายแล้ว ลุกเน่อ คืนนี้ฝนตก ถ้าจะหลับม่วนไปหน้อย เผลอไป ขอประกาศอนุโมทนา แม่ครูบุญผาย คำมนเทียน แล้วก็แม่วันธนา คำมนเทียน เกิดเดือนกันยาเหมือนกั๋นหมด นำเอาพระพุทธรูปประจ๋ำวันจันทร์มาถวาย เปื้อหื้อตุ๊ลุงมอบหื้อแก่ลานปฏิบัติธรรม ขออนุโมทนาสาธุก๋านเน่อ ตานอย่างเอี้ยได้บุญ ถ้าตานเป๋นศัสตราอาวุธตี้เฮาว่าเนี่ย บุญจะบ่เกิดขึ้นกับเนื้อกับตั๋ว แถมประก๋านนึ่ง ก็มีนายปริญญา ปุณลังกา นางรุ่งระวี ปุณลังกา นางสาวภูมิรัตน์ ปุณลังกา นางสาวภูมิรงค์ ปุณลังกา นำเอาพระพุทธรูปมาถวายเช่นเดียวกั๋น ขออนุโมทนา ขออนุโมทนาสาธุเน่อ ตี้เอามาถวาย บางรายก็เจอตุ๊ลุง บางรายก็บ่เจอ เลยฝากเอาไว้ ขออนุโมทนาสาธุเป๋นอย่างมาก ตี้นำเอาของมาถวาย แม่คำปัน บ้านเกาะก๋าง หื้อลูกหื้อเต้านำเอาของมาถวาย หื้อตุ๊ลุง ขออนุโมทนาตวย ถนอมศรี อายุปัน บ้านต้นเผิ้ง นำเอาปัจจัยมาถวายซื้อเครื่องดนตรีปื๊นเมือง ป้อสิงห์คำ ถนอมศรี บ้านต้นเผิ้งปันหลัง หื้อลูกบ่าวลูกสาว นำเอาสิ่งเหล่านี้มาถวาย ขออนุโมทนาสาธุก๋าน วันนี้ตี้ปุ้นเน่อ ตี้วัดฝายหิน เปิ้นจะกิ๋นสลากกั๋น ใผมีจิตมีใจ๋อนุโมทนาสาธุ อันนี้เป๋นข่าวบริการ วันนี้เช่นเดียวกั๋น เจ้าคณะจังหวัด รองเจ้าคณะจังหวัด คณะสงฆ์ในอำเภอแม่ริมจะออกมาตรวจการ คณะสงฆ์ตี้อำเภอแม่แตงแม่ริม กิ๋นข้าวงายแล้วไปตี้แม่แตง กิ๋นข้าวตอนแล้วมาตี้แม่ริม วัดขี้เหล็กน้อย ขอเจิญจวนพระสงฆ์พระเจ้าในต๋ำบลขี้เหล็กตึงหมด เจ้าคณะต๋ำบลทุกต๋ำบลในอำเภอแม่ริม และศรัทธาประชาชนไปต้อนรับหลวงพ่อเจ้าคณะจังหวัดเน่อ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า วันนี้วันตี้ 22 อยู่ใจ้ก่าตุ๊ลุง วันตี้ 22 พูกก่อนก่าวัดฝายหินน่ะ ฮะ วันตี้ 23 ก่อนเจ้าตุ๊ลุง วัดฝายหินวันพูกก่อนก่า วันพูกก่อน ยินดีเน่อ วันนี้เตื้อ พลาดไปเนาะ เจ้า วันนี้อันนั้นแม่ขอตอบคำถามของปางม่วง แต่ว่าถ้าจ๋ำบ่ผิดเปิ้นถามว่า บุญกิริยาวัตถุสาม แล้วเปิ้นถามว่าทาน ศีล ภาวนา ถ้าถามว่าทานหมายถึงอะหยังตุ๊ลุง ถ้าจะแม่นละ หมายถึงว่า ทานนี่หมายถึงว่า ละความเห็นแก่ตั๋ว ละความตระหนี่อะเจ้าตุ๊ลุง เนาะ เจ้า ถ้าแม่ขอตอบข้อ 2 ตวย ศีลหมายถึง ก๋านรักษากายวาจาใจ๋หื้อเรียบร้อย เจ้า ถามตุ๊ลุงตอบ เออ เพราะสามีตุ๊ลุงตอบ กั๋วตอบผิด เออ เอาไหว้สาเจ้า ภาวนา ก๋านฮักษาจิตใจ๋หื้อสงบ นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบบ่มี เจ้า บ่าเดี่ยวนี้ก๋านบ้านก๋านเมืองก่ำลังวุ่นวาย เพราะบ่มีความสงบ ต่างกะชิงดีชิงเด่นกั๋น บ่เคารพนับถือกั๋น บ่ยกย่องเทิดทูนกั๋น เพราะความบ่สงบนั่นเอง ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญพร ขออนุโมทนาสาธุตวย ตี้สามารถตอบปัญหาได้ดี ฮัลโหล ฮัลโหล เจ้า จ๋ำเสียงได้ก่อเจ้า จ๋ำเสียงได้ก่อ เจ้า เออ จ๋ำเสียงได้ แต่จ๋ำคนบ่ได้ โอ้ ดี ฟังดีๆ เหรอ ฮะ ฟังดีๆ เหรอ โอ้ มันเสียเวลา เฮ้ย เฮ้ย บอก อาม่วย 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 ฮะ อาม่วย เออ ใครอะ อาม่วย อาม่วยอะ อ้าว เออ วันนี้เป๋นเสียงภาษาคนไทยชัดเจนเลย เจ้า เจ้า อาม่วย อาม่วย เออ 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 ตุ๊ลุง เจ้า เจ้า อย่าโทรศัพท์หื้อตุ๊ลุงเนาะ ฮะ ก็กั๋วรบกวนตุ๊ลุงอ่ะ ฮะ แต่ว่าอย่าโทรศัพท์หื้อตุ๊ลุงอ่ะ จะไปโทรสักกำเนาะ ฮะ อาม่วยพูดช้าๆ หน่อย แต่ว่าเนาะ เออ ว่าอย่าโทรศัพท์หื้อตุ๊ลุงอ่ะ เออ ว่าเมื่อวานนี้จะมาหาตุ๊ลุง ก็บ่ใจ้ แต่ว่านะ บ่ได้โทรหาตุ๊ลุงสักกำ เอา บ่ได้มาหาตุ๊ลุงสักกำ แต่ว่าตี้จะโทรไปเนาะ เออ บ่ได้โทรสักกำเนี่ย วันอาทิตย์จะมาเหรอ บ่ใจ้ บ่ใจ้ เมื่อวันนี้นะ ว่าจะโทรศัพท์หาตุ๊ลุงเนาะ ฮะ เมื่อวันนี้อ่ะ เออ ตุ๊ลุงเป๋นกั๋วตุ๊ลุงบ่ นั้นบ่ว่างเลย บ่ได้โทรสักกำอ่ะ เออ แม่นน่ะ บ่ว่าง เพราะกั๋วตุ๊ลุงอยู่โฮงยาไง เออ ใจ้ แม่จันแจ้ เมื่อวานไปโรงพยาบาล แม่เจ้าเลยบ่โทรสักกำ ตุ๊ลุงเจ้าจะเอาอะหยังตี้จะรอใจ้ก่อ เจ้า เอาซึง เอาซึง เท่าไหร่นะ 1,500 1,500 แล้วก็ 1,000 แล้วก็ 500 อ๋อ อย่างใหญ่ อย่างกลาง เจ้า อย่างเล็ก เจ้า เออ เดี๋ยวนี้นะ เจ้าจะเอาสองอัน 1,500 หนึ่งอันเนาะ เออ ดี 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 กับ 500 หนึ่งอันนะ 500 หนึ่งอัน เจ้า เป๋น 2,000 เจ้า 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 เออ ยินดีเนอะ เจ้า เจ้า เมื่อใดก็ได้ เจ้า เจ้า เออ บ่ต้องฮีบต้องฟั่ง เจ้า ว่างวันใดก็มาวันอั้นเนาะ เจ้า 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 แล้วอันตี้ผ้าประจำวันน่ะ เจ้า เออ อยากไปชุดนึ่งเนาะ เออ แปดองค์อะ ซื้อมาแล้วยัง อันจะหื้ออันเตียนปี้ จะหื้อปี้สาวเอาไอ้ไปซื้อ เออ เนาะ เออ เออ แล้วก็จะไป ใก้ๆ นี่จะไปนะ จะไปหื้อตุ๊ลุงอะ จะบอกวันเตื้อ เออ ใก้ๆ ก็หื้อโทรไปบอกแหมกำ เออ เนาะ เจ้า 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 เออ อ๋อ จ๋ำเสียงได้แล้ว เมื่อกี้นี่เป๋นภาษาไทยชัดเจนเลย ชัดเจนเลยบ่ อาม่วยนะ เจ้า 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 พอพูดไปพูดไปก็ โอ้ สำเนียงจีนออกมาด้วย อาม่วยเกิดเมืองจีนไง ได้แม่พูดภาษาจีนชัดเจนได้เลยเนาะ อ๋อ เกิดเมืองจีนน้องเหรอ ครับ เกิดเมืองไทยเนี่ย เกิดเมืองไทย แต่อยู่กับคน พวกคนจีนหมดอะ เออ สำเนียงเป๋นจีน อายุ 17 เพิ่งมาอยู่เชียงใหม่อะ โอ้ เหรอ แล้วเพิ่งมาหัดพูดภาษาไทยตี้เชียงใหม่นี่อะ เออ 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 อ๋อ เมื่อก่อนนี้พูดไม่เป็น เออ เนี่ยพูดไม่เป็นเลยนะตุ๊ลุง ฮะ เมื่อก่อนนี้พูดไม่เป็นอะ เออ เพิ่งมาพูดเป็นเนี่ยตี้เชียงใหม่เนี่ย เออ อ๋อเหรอ เจ้า เจ้า มา เจ้า เมื่ออายุ 15 แล้ว เจ้า มานานแล้ว มานานแล้วเนาะ เจ้า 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 ตอนนี้เฮงแล้ว รวยแล้ว อ๋อ ดี ดี ขึ้นมาเลยค่ะ เออ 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 เท่าอี้ก่อนเนาะ เจ้า เจ้า อู้นักเขาจังหัวนะตุ๊ลุงเนาะ ฮะ อู้นักเขาจังหัว เออ อู้นักเขาจังหัว โอ้ อาม่วยพูดนี่เขาไม่จัง เขาไม่จังนะ เขาว่าเสียงไพเราะดี ใช่ พูดได้ชัดเจนดี เจ้า เจ้า คนจริงนี่พูดได้ไพเราะจริงๆ จริงอ่ะ เออ อ๋อ ดีใจอย่าง แต่พูดเร็วไปหน่อย เออ ต้องหัดพูดช้าๆ หน่อยเนาะ เออ หัดพูดช้าๆ หน่อยนะ เออ พูดเร็วก็รวยเร็วเนาะ เจ้า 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 โชคดีนะ เจ้า เจ้า นมัสการเจ้า เจริญพร เออ พูดรวยเร็วก็ พูดเร็วก็รวยเร็ว เออ เจริญพร เจ้า ตุ๊ลุง เจ้า อันนี้ลูกหลานตังต้นม่วงนะเจ้า เออ ขอบอกเน่อ เจ้า วันตี้ 27 เน่อ ก็ว่าวันตี้ 27 นี่จะไปกั๋นเนี่ยเจ้า เออ เออ มาเน่อ โอ้ เจ้า จะไปกั๋น จะไป 10 ป๋ายปุ้นนี่นะเจ้า ตุ๊ลุง ละอ่อนไปบอก บ่บอกกั๋นเนาะ เจ้า ฮู้แล้วเนาะ เจ้า ฮู้ละ ป้อตาฮู้ละ ต๋อนนั้นป้อตาเปิ้นเจ็บแข้งเนี่ยเจ้า เปิ้นเป๋นโรคเก๊าต์อะ โอ้ ป้อตา เจ้า เป๋นเก๊าต์ เจ้า เออ แต่ว่าอู้กั๋นแต่วานี่ละเจ้า ว่า เออ ตุ๊ลุงเปิ้นจะทำบุญนะป้อ เนาะ เออ มาเน่อ แล้วก็ป้อก็ว่า เออ เอาไปบอกปี้น้องหมดละ เปิ้นจะไปกั๋น เออ แก๋งมาสักหม้อก็ได้โล เจ้า แก๋งมาฮ่วมกั๋น แก๋งหยังก็ได้ เจ้า เออ เจ้า เนาะ เจ้า ทำอาหารมาสักหม้อมากิ๋นตวยกั๋นนี่เนาะ เจ้า เจ้า บ้านน้องตองต้นม่วง ปี้น้องต้นม่วง เจ้า ป่าคอย เจ้า โอ้ เมืองป๊าวปุ้น เมืองป๊าว น้องตองก็เจ้า เออ เออ มากิ๋นตวยกั๋นนี่เนาะ เจ้า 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 ญาติธรรมตังหลายก็มาตวยกั๋นเนาะ เจ้า บ่ใจ้แค่ญาติสายโลหิตอย่างเดียว เจ้า เจ้า เนาะ เจ้า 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 ตุ๊ลุงบ่ต้องไปอะเนาะ บอกกั๋นเนาะ เจ้า ฮู้กั๋นแล้วเนาะ ฮู้กั๋นแล้วเจ้า เจ้า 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 สวัสดีเจ้า เออ กิ๋นข้าวงายละ ยังเลยเจ้า เออ เออ ฟังตึงวันกา ฟังตึงวันเลยเจ้า โอ้ ตางบ้านเฮาเจ้า โจคดี โจคดี เจ้า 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 สวัสดีเจ้า เจริญพรเน่อ เจ้า อยู่ดีมีสุข หื้อปันร่ำปันรวยเน่อ อายุ วัณโณ สุขัง พลัง เอา ฮัลโหล ฮัลโหล กราบนมัสการท่านเจ้า เจ้า วันนี้จะมาวัดน้ำตกน้ำตาแน่นอนเนาะเจ้า วันนี้มา โอ้ แน่นอนก่ะ เจ้า โอ้ เนี่ย เจ้า เจ้าคณะจังหวัดเปิ้นจะมานะ เจ้า เซาะหน่อนางหางไม้มาเน่อ ใส่ซ้าใส่หยังต้อนฮับเปิ้นเน่อ โอ้ เจ้า ก่ำลังจะถามท่านว่าท่านมักหน่อก่ออี้นะ ใจ้ ตุ๊ลุงนี่กิ๋นบ่ได้นะ อ๋อ ค่ะเจ้า ท่านในเวียงเมื่อก่ะ อ๋อ เออ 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 เจ้า เจ้า เซาะ เอาหน่อ อันหยัง เจ้า ตะเลิกเอาหน่อบ่เจ้า อ๋อ ถวายเปิ้นได้บ่หา บ่ฟัก บ่แฟง บ่แตง บ่เต้านี่ก่ะเนาะ เจ้า เออ เปิ้นมาแอ่วบ้านเฮาก็เอาไปหื้อเปิ้น บอกหื้อจาวบ้านตวยเน่อ เจ้า มีอะหยังมาฮอมกั๋น ผักไม้ไส้เคือหยังเนาะ อ๋อ ก็ชอบอย่างนั้นแหละท่านเจ้า เออ เปิ้นมาบ้านเฮาโน่ เฮาก็ต้อนฮับ เจ้า เนาะ เจ้า เออ ท่าน เออ เจ้า เออ คือ เจ้า บอกหื้อท่านสมุตวยเน่อ เจ้า เออ เจ้า เจียมของต้อนฮับเปิ้น ตุ๊ลุงก็จะเอาของไปเหมือนกั๋น เจ้า เจ้า เออ เอาสินค้า เจ้า สินค้าโอท็อปของอำเภอแม่ริมนะ เจ้า จะเอาไปถวายเปิ้น เออ เปิ้น เจ้า กิ๋นมาก็ปาไปเนาะ เจ้า โอ้ จะต้อนฮับท่านนะ เออ เจ้า จ๊างเข้าบ้านเข้าเมืองลูกเนาะ เจ้า ผู้หลักผู้ใหญ่เข้าบ้านเข้าเมืองเป๋นมงคลกับบ้านกับจอง เจ้า เออ เจ้า เซาะอะหยังอะหยังไปต้อนฮับขับสู้เปิ้น เจ้า เออ เออ บอกหื้อตวยเน่อ เจ้า เจ้า บอกจาวบ้านจาวจองตวย ขอบคุณมากท่านเจ้า ของป่าเฮามีนักแล้วเนาะ อะหยังก็เจ้า ของป่าของบ้านเฮาอะ ของในไฮ่ในสวน มีหน่อ มีหยัง เออ เจ้า บ่ฟักบ่แฟงอย่างอี้ เออ มี น่ากะ เจ้า อยู่น่ากะ เจ้า เจ้า แก๋งบ่ฟักหมายถึงความรัก เจ้า เอา เจ้า ฝาก ท่านมากิ๋นบ่ได้ก็เจ้าหน่อท่าน โอ้ ตุ๊ลุงกิ๋นบ่ได้ มัน เจ้า ผิดไปใหญ่แล้ว ท่านว่าถ้าท่านมาก่อนเตี้ยงจะยำหน่อใส่น้ำปู ฉันเสียใจ sorry ก็ได้ยินเสียงท่านตึงวันนี่มีความสุขเจ้า โอ้ อันบ่ เจ้า เจ้าฟังตึงวัน เป๋นว่าท่านหื้อความสุขกับแม่ออกเนาะ เออ ฟังแล้วมี โอ้ ฟังแล้วสบายใจ๋ ได้ความฮู้ตวยเจ้า เออ ได้ความฮู้ตวย เจ้า แจ้งมาก็ปิ้ววิทยุออกมาแล้วเจ้า ฮะ แจ้งมาเจ้า ตึงเปิดสถานีหันรอท่านอะ ปิ้ววิทยุออกมาตวย เอามาฟังกับเจ้า ปันอั้นน้ำเหลือวะฮะ ขาดบ่ได้เนาะ ขาดบ่ได้เจ้า เจ้าเนาะ วันใดถ้าท่านบ่มานี่จ่ม ฮะ ท่านให้ไปโรงพยาบาลเนี่ย เออ แต่ว่านี่บ่ได้ไป มาอย่าไปผ่อสถานตี้เปิ้นจัดอย่างใดอีก โอ้ งามเจ้า อันวัด งาม อันงามเจ้า ตู้อัน เออ ตู้เจ้า เพราะว่าเปิ้นเนี่ยไว้งาม เออ ถ่ายหื้อท่านติดบอร์ดติดหยังไว้ โอ้ จัดดีแต๊ เจ้า เจ้า เปิ้นได้เจ้าอาวาสดีเด่นเนาะ เจ้า เออ เจ้า เจ้าอาวาสดีเด่น เจ้า เจ้าอาวาสเปิ้นเก่งเจ้า เออ เจ้าอาวาสดีเด่น เลี้ยงเปิ้นดีๆ เนาะ เจ้า เจ้า รับรอง เจ้า เจ้า ไปขัดอกขัดใจ๋เปิ้น เอา หายากนะ ตุ๊เจ้าปะเลอะ มันดีๆ มันหายาก เจ้า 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 กิ๋นข้าวงายละ ยังเจ้า เนี่ยยังกิ๋นข้าวอู้หัน ก่ำลังยักหน่ออยู่เนาะ เจ้า จะยำหน่อ จะยำหน่อ เจ้า เจ้า เออ เจ้า บุญเจ้าอย่างไรจะต้อนรับท่านนะเจ้า เจ้า เจ้า หวัดดีเจ้า บ๊ายบาย ปุ้นเน่อ โอ้ ดีแต๊เฮา เจ้าคณะจังหวัดเปิ้นจะไปน้ำตกแม่สาย มัน โอ้ โอ้ นี่ตุ๊ลุงขอต้องปิดเน่อ เอ้า โทรมาทำไม อันตุ๊ลุงได้หาบ่เป๋นหยังนะ คนฟังปู้น เอาเดือดหื้อตุ๊ลุงว่า ถ้ามันโอ้โอ้มาตุ๊ลุงปิดหื้อเน่อ เฮาก็ต้องฟังกำเขาพ่อง เออ ประเดี๋ยวนี้เป๋นตี้น่าภาคภูมิใจ๋ดีใจ๋เน่อ พระพุทธศาสนาของเฮา ฝรั่งมังค่า ปากั๋นมาเป๋นหมู่เป๋นหมู่ นุ่งขาวห่มขาว มาปฏิบัติธรรมนะ ฝรั่งประเทศโปแลนด์ว่ะ แล้วก็ โอ้ ประเทศอังกฤษว่ะ หลายประเทศนะ ประเทศออสเตรเลีย ประเทศแคนาดา แคนาดามาปฏิบัติธรรมอยู่ตี้วังคลาน ตี้ป้อบุญกับแม่บุญชมเปิ้นถวายสร้างไว้ ฮัลโหล นมัสการเจ้า เออ วันนี้เอาธรรมะตี้ว่าก๋านทานเนี่ย บางข้อข้าเจ้าเกิดมาอายุป่านนี้บ่เกยได้ยินเลยเจ้า เออ อั้นบ่ ดีแต๊ๆ นะเจ้า โอ้ น่าว่านะ ต่อแมงวันนี่ก็เกยได้ยินแม้เป๋นละอ่อนละ เออ ตี้มันมากัดละอ่อนน่ะ เออ คนดอยเปิ้นไปในป่า เปิ้นลูกไปตวยเนาะ บ่ต่อแมงวันเนาะ ต่อหยังเจ้า ต่อขุม อ๋อ ต่อขี้กุ่ง มันตั๋วใหญ่ ต่อขี้กุ่งนี่ น่ากลัวเนาะ เออ ชอบกิ๋นจิ๊นน่ะ ต่อนอนวันนี่ตั๋วน้อย อันนั้นหมอ เออ แต่บางข้อนี่ข้าเจ้าบ่ได้ยินเลยเจ้า ตี้ว่าก๋านหื้อทานน่ะ เออ เอาผู้หญิงก้า อายุบ่ป่านนี้บ่เกยได้ยินเนาะ เจ้า โอ้ ก็ฟังไปเต๊อะ เจ้า สาเจ้า จึงได้เกิดความฮู้ไปติ๊กๆ อะ เออ เจริญพรเน่อ อยู่ดีมีสุขเน่อ ฮัลโหล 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 ไหว้สา โอ้ ครับ เออ ท่านมหา ศรัทธาต๋ามธรรมดาชอบตานผ้าสังฆาฏิ ผ้าจีวร ผ้าสบง อยากถามว่าผ้าสังฆาฏิตุ๊เจ้าเปิ้นชอบเอาผ้ามาตี้ไหน ผ้าจีวรสำหรับอะหยัง ผ้าสบงสำหรับอะหยัง สายประคดเอวสำหรับอะหยังครับ ใค่เปิ้นฮู้จักโดยเปิ้นมีจิตศรัทธาเปิ้นถวายครับ ครับ ไหว้สาครับ เออ เออ เปิ้นถามมาว่าผ้าสังฆาฏิ เอาเยียะจาใด จีวรเอาเยียะจาใด สบงเอาเยียะจาใด สังประคดเอาเยียะจาใด ใผได้ตอบมาเน่อ ฮัลโหล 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 เออ อ๋อ ไหว้สาครับตุ๊ลุง เออ เจริญพร จากวัดฝายหิน โอ้ เออ สาธุท่านด็อกเตอร์ ครับผม เจ้า ผมโทรมาว่าอาจ๋ารย์ ต่อมาตุ๊ลุงไปลืมแล้ว มากิ๋นก๋วยสลากวัดฝายหิน วันตี้ 23 อะ เออ อันท่านด็อกเตอร์ ครับผม วันพุธบ่ได้เฮ้ย ตุ๊ลุงเข้าโฮงยา วันตี้ 23 ตุ๊ลุงไปไหน เออ จันทร์พุธศุกร์ หมอนัด อ๋อ ตี้โรงพยาบาล ไปโฮงยาก่อ โอ้ เสียดายเง้า ก็เลยมอบหื้อท่านพระครูคำมูลไปแตนเนาะ อ๋อ มาแตนได้ มาแตนได้ เออ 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 ไปปุทธะ บอกศรัทธาญาติโยมบ้านศาลาเนาะ เออ เอาไปตวยเนาะ มาตวย มาตวย เออ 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 อ๋อ เป๋นหยังตุ๊ลุง เออ ตุ๊ครูบาคำมูลมาแตนเนาะ เจ้า ครับ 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 โอ้ เสียดายปุทธะ วันหมู่นี้ตี้หมอนัด เฮาจ๋ำเป๋นต้องไปเนาะ ครับผม เอาจีวิตไว้เหียก่อนเนาะ จันทร์วันพุธวันศุกร์เนาะ จันทร์พุธศุกร์ อ๋อ เออ ครับ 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 อาจจะอยู่ตวยกั๋นเมินๆ แถมหน้อยเนาะ ครับผม เออ ครับผม เมาไป ครับ ครับ เมาไปสลากกำเดียว อ้างาบอ้างเงอ จะบ่ได้หันหน้ากั๋นเมินเนาะ ครับ ขอบคุณครับ โอ้ คุณลุงครับ ขออนุโมทนาเน่อตี้จัดสลากได้นะ ครับ โอ้ จัดได้ดีแต๊ๆ ครับผม ครับผม ก๋านโบร่ำโบราณเนาะ ครับ ก๋านแบบโบราณ เออ โอ้ ยกมือสาธุตวย สาธุ โอ้ สาธุ ถ้าท่านเจ้าฟังตึงวันหงา ครับ ฟังตึงวันนะครับ โอ้ บันทึกไว้ตวยครับ ฮะ บันทึกไว้ตวย ออกอินเทอร์เน็ตตวย โอ้ หั้น ครับ แล้วก็เปิ้นก็มาขอตึงวันอะ ครับ ก็ผมก็อันไลฟ์ของตุ๊ลุงส่งหื้อเขาตึงวันอะ โอ้ หื้อโยมนะ อัดเทปตวย ของตุ๊ลุงได้ 16 ชุดเลยน่ะ โอ้ ชุดไหนประมาณ 15 ต๋อน เออ โอ้ เปิ้นมาขอตึงวัน ครับ เปิ้นมาขอตึงวันอะ เออ อันไลฟ์ใส่แผ่นซีดีส่งหื้อโยมตึงวันอะ โอ้ บ่เอาก้าเอาสังสักอย่างอะเนาะ เออ พอโทรเข้ามาเขาตึงจ้องของตุ๊ลุงแล้วล่ะ เออ ครับ เอาหื้อเปิ้นบ่ดายบ่ดายเนาะ ครับ เออ เป๋นธรรมตานเนาะ เนาะ แล้วก็กำบ่าเก่าก็คนขอนักแหละของตุ๊ลุงนะ นั่นแหละ โอ้ ก็แยกออกมาต่างหาก กำบ่าเก่าอะ ตี้ตุ๊ลุงบันทึกไว้อะ เออ โอ้ ม่วน ม่วนแหละ เออ เออ มันมี 100 กว่าต๋อนนะ ฮะ มี 100 กว่าต๋อนครับ โอ้ กำเก่านี่ ครับ กำบ่าเก่า โอ้ แล้วก็ผมก็เปิดออกอัน โอ้ 96 เป๋นช่วง เป๋นช่วง แล้วก็เปิ้นได้ยินเปิ้นก็ขอกั๋นเข้ามาครับ เออ มันจะอยู่ได้เมินน่ะเนาะ ครับ มันเป๋นของเก่าละ 10 ปี๋ 20 ปี๋ก็มีอยู่เนาะ มีอยู่ครับ โอ้ ตลก แต่ตลกบกฮาก็มี เออ เออ เขาฟังแล้วมันม่วนดีครับ ครับ เออ ครับ โอ้ รบกวนตุ๊ลุงตรงนี้กันเนาะ ครับ ครับ โชคดีนะครับ ครับ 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 โอ้ เป๋นด็อกเตอร์ เปิ้นก็ฟังไป ฮัลโหล ฮัลโหล เจริญพร ตุ๊อาวก่อเจ้า เจ้า ตุ๊อาว เมืองเป้าหวา เมืองเป้าเจ้า เออ เอ้ย นวลน่ะ ตุ๊อาวสบายดีก่อเจ้า เจ้า เออ อันเขาถามว่าพบญาติเมื่อใดวะ งานพบญาติ วันตี้ 27 เน่อ เอ้ย นวล เอ้ย เอ้ย ไงอะเนี่ย เอ้ย นวลกับเอ้ย ทวนน่ะ เอ้ย เอ้ย ไง ฮะ เอ้ย จวน เอ้ย จวน เอ้ย ใหญ่ เออ แม่ใหญ่กา ค่ะ เออ บอกหื้อลูกหื้อหลานมาเน่อ ค่ะ ค่ะ วันตี้ 27 เน่อ อะ ดูเอา เจ้า เกี่ยวอะไรอย่างอะ ฮะ ลูกเจ้าก็เก่งนะ หอมเลยอะ เฮ้ย เออ เนาะ ฮะ เอาหน่อมาเนาะ เก่งนะ หอมแล้วเจ้าเนาะ เออ เอาแก๋งลูกพุ้นมาเรียบร้อยเน่อ ค่ะ ค่ะ เออ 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 ค่ะ มาขวาย ขายดีนะ ลูกหลานก็ดีใจ๋ด้วยนะเจ้า เจ้า ได้ยินกู้เจ้าแหละ กู้เจ้า กู้เจ้า กดบ่ตันเปิ้นนะกะ เออ บ่ตันเปิ้น เออ เอ้ย เอ้ย ใหญ่เนาะ ค่ะ คิดถึงอีกก็เนาะ เออ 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 ค่ะ ค่ะ เออ ปากั๋นมากู้คนเนาะ ค่ะ น้องต้องกับน้องไข่อะ อ๋อ เขาก็ยังมา ค่ะ น้องต้องเขาก็ถาม เขาว่าขึ้นลำไยเมืองเป้าเลยอะ เออ อันกะ เจ้า เออ วันนี้เขามาก่อ มากะเจ้า เออ บอกหื้อเขากำเน่อ เจ้า ลูกแม่หอมเขาอะ เออ ลูกแม่หอมเขาน่ะ เจ้า โอ้ ไปเผียงเมืองเป้าปู้น ไปของเมืองเป้าเลยอะ เออ ขึ้นจังหวัดน่ะ เออ เจ้า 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 สวัสดีเจ้า เออ โชคดีเน่อ เจ้า โอ้ หลานเมืองเป้าปู้น จะทำบุญทำตานเน่อ บ่ใจ้ก้าลูกก้าหลาน ใผก็ได้ ญาติธรรมก็ได้เน่อ ขอเจิญกู้คน ฮัลโหล เจ้า สาธุตุ๊ลุงเจ้า เจ้า แต่ตี้มีคนเข้าใจ๋ผิดตุ๊ลุงน้อยนึ่ง บ่ฮู้เปิ้นโทรตางไหนเนาะ ก็บ่ฮู้เหมือนกั๋นนะ เปิ้นถามว่า ตุ๊อะหยังก่ำลังอู้ตี้ 4F77 ก่ำลังออกอากาศ น้องก็ว่าตุ๊ลุงทอง บ้านแม่ริม เปิ้นหยังมาอู้เป๋นจ๊ะเป๋นจ๋าเนาะ เออ มัน น้องก็ว่าเปิ้นเป๋นตุ๊โจ๊กนี่เนาะ โอ้ ถ้าบ่ฮู้จักเปิ้นแต๊ๆ นี่จะบ่ฮู้หรอกว่าเปิ้นเป๋นคน เออ ไหนเนาะ ก็อธิบายเปิ้นฟัง เปิ้นอัดเทปเอาไว้ก่ะ เออ ต้องอัดเทปไว้ บ่ได้ว่าจ๊ะจ๋าโล เฮาว่าเจ้าเอี้ย เปิ้นฟังผิดอะ คงฟังผิดไปเนาะ อู้เป๋นชั่วโมง ชั่วโมง กำดีๆ บ่เอา เอาจ๊ะเอาจ๋า โอ้ เกินเอาไป คนเฮานี่เนาะ ถามเปิ้นว่ามัน ไปผ่อหยังตางผิด ผ่อดีๆ ก่ะเนาะ ผ่อเจตนาคนเนี่ย พ่องก่ะ เฮาถือว่าเป๋นลูกเป๋นหลานเนาะ จ้ะ เออ จ้ะ โอ้ ก็เลยบ่ได้ฟังกำถามต๋ามพ่องมันถาม เออ คิดจะต๋ามต๋ามพ่อง เออ โทรมา เออ แล้วอู้กับเปิ้นอยู่พอดี เออ เอาว่าเปิ้นถามว่าใดเจ้า โอ้ ผ้าสบงลังกาหยังฮู้ เฮ้ย มันบ่ใจ้ธรรมะธรรมโม จ้ะ เออ ก็เลยเด็ด เฮาก็อื้อปวดตวยเปิ้นหัวไปน่ะ มันเข้าใจ๋ มันเข้าใจ๋คนละอย่างกั๋นเนาะ ตุ๊ลุงเนาะ เออ อยากหื้อเปิ้นเข้าใจ๋หื้อถูกต้องตวย แล้วก็อธิบายหื้อเปิ้นฟังแล้วว่า เปิ้นฮ้องว่าเจตนาฮ้าย มองในแง่ฮ้าย ฟังในแง่ฮ้าย เจ้า เปิ้นอู้เป๋นชั่วโมง อันนี้ฟังอยู่ ถ้าฟังอยู่นี่ก็อยากหื้อเข้าใจ๋ว่าตุ๊ลุงเป๋นคนแบบเนี้ย เป๋นคนแบบเนี้ย ลูกหลานเฮามันนัก เฮาสอนเขา บ่หื้ออื้อ บ่หื้อฮา บ่หื้อคิงเนี่ยก็ดีสักอย่างแล้วลอ โอ้ ฟังไปชั่วโมงบ่ฟัง ไปฟังจ๊ะจ๋า จ๊ะจ๋า ตุ๊ลุงบ่ได้ว่าจ๊ะจ๋าสักกำอะ โอ้ ว่าเจ้าเอ๊ะ ครับเอ๊ะ เจ้า เออ บ่ได้มีเจตนาฮ้าย มันกำดีร้อนๆ เนาะ เนาะ เปิ้นฟังบ่ถี่ โอ้ ฟังบ่ถี่ คนอย่างอี้อยู่ตี้ไหนบ่ได้ มองแง่ๆ ฮ้ายตลอดเวลา เออ ฟังอยู่นี่อยากหื้อเปิ้นเข้าใจ๋ เออ ต้องบอกว่าเปิ้นเป๋นตุ๊จกนี่เนาะ โอ้ ตุ๊จกก็จ้าง ตุ๊หยังก็จ้างเต๊อะ ฟังหื้อมีเจตนาดีก่ะ เอ้า ไปฟังตุ๊เจ้าไทยซ้ำฮ้าย ขา ข้า เปิ้นยังบ่ว่าหื้อกั๋น เนาะ หมอนี่ถ้าไปฟังใต้เนี่ยซ้ำฮ้าย มันจะด่าเปิ้นเนี่ย ปากบ่ดี คนอย่างอี้ เป๋นหยังอภัยเด้อนะตุ๊ลุงนะ ตุ๊ลุงบ่อภัย คนอย่างอี้ อยู่ตี้ไหนก็เดือดร้อนตี้หั้น คนจะอี้นะ บ่อภัย มันมองในแง่ฮ้ายอย่างเดียวอะ รัฐบาลไปได้จ๊ะดีอะ โอ้ ยุ่งไปเหียละ คุยเหียละ ตุ๊ลุงบ่อภัย เจ้า เปิ้นฟังกั๋นซึ่งเนื้อบ้านเนื้อเมือง เปิ้นฟังเอาธรรมะธัมโม มันฟังกั๋นจ๊ะจ๋า จ๊ะจ๋า บ่อภัย ก็ตาอ่าน ปล่อยมันตกมานอกคนเดียวเด้อ หมอนี่ ถามก็บ่บอกนะ โทรมาจากไหนนะ ฮะ ถามก็บ่บอกเขียนเอาโทรมาจากไหน แต่เปิ้นฟังจาก 4M77 เออ เปิ้นฟังตี้ดี มันฟังตี้ฮ้าย เจ้า ฟังอันนี้เปิ้นฮ้องว่าฟังกิจเนี่ย ฟังกบ ฟังกับ ฟังกิจ สะกิดคน ฟังมองในแง่ฮ้าย เจ้า เออ ตุ๊ลุงบ่อภัยเน่อ ไหว้สาเจ้า เออ เจริญพร บ่อภัย คนจะอี้บ่อภัย โอ้ มัน 7 โมงป๋ายแล้วเน่อ เอ้า แถมไลน์ ฮัลโหล กราบนมัสการนะเจ้าลุง เออ จะเป๋นสายสุดท้ายอีกอะ เออ สายสุดท้ายเนาะ จากละปูน โอ้ ละปูน บุญธรรม ครับผม ครับผม เนี่ย ตุ๊ลุง เออ เดี๋ยวว่าอย่างผิดหน่อยเนี่ย บ่ได้นะตุ๊ลุงเนาะ ฮะ เออ ตี้ตะเกีย เออ ฟังมองในแง่ เออ ไปมองในแง่ บ่ดี ฮ้ายเด้อตุ๊ลุง คนอย่างอี้อยู่ตี้ไหนเปิ้นจังหัวนี่ เนาะ นั่นแหละ เดี๋ยว ตุ๊ลุงสอนไปในตั๋วเน่อ เดี๋ยวนะ สอนคนอย่างอี้นะ เออ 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 บ่ต้องอภัยเขา เออ แล้วตุ๊ลุงนั้นแต่คืนนะฮะ เออ เดี๋ยวพอจะ 9 โมงอะเนาะ เออ พอมีจะวิทยุเอียกะ เออ เปิดฟังรายการตุ๊ลุงแต่คืนนี่ เออ เทศน์ตี้ไหนเนี่ยตุ๊ลุง เออ ฮะ แต่คืนนี่ตุ๊ลุงเทศน์ตี้ไหน อ๋อ เทศน์ในวัดนี่อะ ก็ผม เออ ศูนย์ไหน ส่งโทรศัพท์ 058 เนาะ เจ้า บ่ใจ้ตุ๊ลุงฮับบ่ ฮะ คืนเนี่ยครับ ผมโทรไปอะ ตุ๊ลุงกะ ฮะ เมื่อ 8 โมง 9 โมงนี่นะ ก็ 9 โมงอะ ผมก็ถามปัญหากั๋นเนาะ แล้วก็ เออ พอดีว่างครับ ผมก็เลยโทรไป ถ้าไปฮับสาย ผมก็โทรไปเบอร์เนี่ย 11058 นะตุ๊ลุง โอ้ ปุ้นกะ บ่ใจ้นี่ เออ บ่ใจ้ ไอ้ลูก เออ ใจ้ 058 โล อ๋อ เออ ถ้ายังมีคนอื่นฮับ ของตุ๊ลุงนี่ 121222 ลูก อ๋อ เออ แต่คืนผมมาโทรไป 1222 นะครับ ไป 22 โทรไปเบอร์บ่าเดียวเนี่ยกะ เออ มันบ่ใจ้ แต่ก๋านตุ๊ลุงแต๊ๆ ว่าอัน เออ บ่ใจ้เบอร์ของตุ๊ลุงเนี่ยเนาะ แต่คืนนี้เป๋นมวยแตน อ๋อ เออ แตนเปิ้น ว่าอัน เออ มันพักผ่อนกำลังไหนเนาะ สู้เต็มร้อยตุ๊ลุงเนาะ เออ โอ้ ตุ๊ลุงนี่จะออกวันตี้ 3 กับวันตี้ 18 ของเดือนน่ะ อ๋อ ครับผม เมื่อคืนน่ะ อันนี้เป๋นรายก๋านของตุ๊ลุง อ๋อ เน่อ จ๋ำไว้เน่อ ครับ ตี้ 3 ตี้ 18 ครับ ทุกเดือนน่ะ เดือนหน้านี่ก็วันตี้ 3 กับตี้ 18 อ๋อ เออ วันตี้ 27 เนี่ยนะตุ๊ลุง เออ มีโอกาสมากิ๋นตานตวยกั๋นเน่อ ครับ บ่เยียะหยังนักนะ ครับ ทำบุญอย่างเดียวน่ะ บ่มีจ๊อย มีซ้อหยังสักอย่าง เอากับบุญน่ะเนาะ ครับ มัน เออ อนุโมทนานะตุ๊ลุง เออ ครับผม ครับผม เออ เวลาหมดละ เจริญพรเน่อ ครับผม ครับ ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตสิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง